ఇది వాము ఆకండి. ఒక్కసారి చూడండి. ఎంత బావుందంటే చాలా బావుంటదండి. ఈ బ్యాక్ సైడ్ అయితే ఇలా ఉంటది. ఇది మనకి కఫ్ రాకుండా తగ్గించడానికి కూడా ఇది మెడిసిన్‌లా యూజ్ అవుద్దండి. దీన్ని ఎలా యూజ్ చేయడం నేనిప్పుడు చెప్తాను. ఒక్క నిమిషం. స్టవ్ మీద జస్ట్ ఇలా ఆన్ చేసి కొంచెం డిస్టెన్స్‌లో పెట్టి ఇలా వేడి చేయాలండి. ఒక కలర్ షేడ్ అవుతది లైట్‌గా. వెంటనే కొంచెం కలర్ షేడ్ అవుతుంటప్పుడే దీన్ని మనం ఇలాగా బ్రహ్మరంధ్రం ఎక్కడుందో అక్కడ కరెక్ట్‌గా పెట్టాలండి. అక్కడ పెడితే మనకి కఫ్ చాలా వరకు తగ్గుతదండి. ఇది ఒక్కసారి చూడండి. మీకు నచ్చితే ఒకసారి ట్రై చేయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.